อยากเด้ ดิ้นรนขวนขวายแสวงหา เพราะหยัง เพราะเขาบ่ทาน เพราะเขาบ่ให้ทาน บ่ซ่อยเหลือ อิจฉาริษยา บ่วางจิตเป็นกลาง มีอคติ นั่นเห็นบ่ บ่มีเมตตา บ่มีกรุณา บ่มีมุทิตา ไม่มีอุเบกขา เป็นคนมักอคติ เป็นจั่งซั้น ผลกรรมของเขาคือวิบาก นี่เห็นบ่ กิเลสวัฏ กรรมวัฏ วิบากวัฏ กิเลสวัฏ อยากได้ อยากดี อยากมี อยากเป็น ดิ้นรนขวนขวาย กรรมวัฏ การกระทำแย่งชิงข่มเหงรังแก ขี้ตระหนี่ถี่เหนียว อิจฉาริษยา มีอคติ อันใดก็ได้ ว่าแต่กูได้ รู้จักบ่ล่ะ กรรมอันนั้นแหละ ส่งมาเรียกว่าวิบากวัฏ คำว่าวัฏนี่ แปลว่าหมุน แปลว่าวน แปลว่าเวียน เวียนรอบวงกลม กลับมารับสิ่งที่ตัวเองกระทำเอาไว้ นั่นแหละ คำว่าวัฏนี่ วัตตะ วอแหวน ไม้หันอากาศ ถ้าเขียนภาษาไทย แล้วก็ตัวตอปะตัก พวกนี้เขียนมันคนละวัดกัน อันพวกอันแอดมินนี่ มันบ่มีสมอง พวกห่านี่ มันเขียนวอแหวน ไม้หันอากาศ ตอเต่า รอเรือ อันนี้มันวัตระ แปลว่ากิจกรรมที่ทำเป็นประจำ เข้าใจบ่นี่ วัตระนี่ แปลว่าข้อวัตรปฏิบัติที่พึงกระทำเป็นประจำ มันคนละวัด อันนั้นมันวัตตะ แปลว่าหมุน แปลว่าวน แปลว่าเวียน แปลว่ารอบ หมุนรอบ นั่นแหละ ผู้ใดเฮ็ดอันใดไว้ มันก็ต้องได้รับผลอันนั้นแหละ ฉะนั้นเฮาก็สร้างตั้งแต่สิ่งที่มันเฮ็ดให้คุณงามความดีนั่นแหละ เฮามีโอกาสได้ช่วยเหลือใคร จงช่วยเหลือ ด้วยวิธีใดก็ช่าง ให้ข้าว ให้น้ำ ให้เงินค่ารถ หรือให้เสื้อผ้าอาหาร เครื่องนุ่งห่ม ให้ผ้าห่ม ให้ยารักษาโรค หรือตลอดทั้งการให้ยานพาหนะนี่ บ่แม่นเอารถให้ ห้อยเฮาเอารถให้อีหลีนี่แหล้ว เพียงแค่ว่า เจ้าสิไปไส โอ้ย ข้อยสิไปพุ้นละ ในเมืองอำนาจ มาขึ้นไปนำข้อย ข้อยสิไปคือกัน นี่เรียกว่าให้ยานพาหนะ ให้เครื่องอำนวยความสะดวก อันนี้ เฮ็ดไปก็ขี้ขี้ยังกระดอแท้เนาะ จั่งซั้น